गोरी तोरे प्यार में पागल रूप में घायल पहाड़िया मन गोरी तोरे साथ में रह के खेती करके बीता जीवन मुई दीवाना होली मेरी दुनिया ठहर जाए तू जाए तो जाने क्यों तेरा चेहरा नजर आए हर सुबह घर से निकलूं किसी और जगह जाने को पर जो तेरे घर जाए मैं भीगना चाहता हूँ तेरे प्यार की बरसातों में कहीं बीत न जाए सावन हेलो गाइस रॉकी वाले टाइगर ब्लॉग में सबके स्वागतम मैं यार वीडियो কৰিছিলো আৰু শুটিং কৰিবলৈ আহিছিলো এই জেগাত আৰু ইমান ভাল লাগিছে আমাৰ ভাইদেউতে আৰু ভণ্টিতে ইমান মৰম দিছে আৰু ইমান ভাল লাগিলে ইয়াত আহি আৰু ইয়াত আছে কেমেৰামেন আৰু মোৰ ভাই হয় আৰু বহুত ভাল লাগিছে ইয়াতো একদম ভিডিও কৰি শুট কৰি এতিয়া পুৰা পাত তুলি আছে ভাইদেউতে तुम्हें आँखों में बसाया तुम्हें दिल में बिठाया कोई तुमसे न लेंगे किराया हेलो गाइस আমি শুটিং কৰিলো শুটিং কৰি এতিয়া যাবলৈ ওলাইছো আৰু বহুত ভাল লাগিলে বহুত মৰম পালো এই মানুহৰ লগত আৰু ভৱিষ্যতলৈ আকৌ আহিম আকৌ এইবিলাকৰ লগত শুটিং কৰিম আৰু ইমান মজা লাগিছে আমি ক'ব নালাগে আৰু আজি দেই একদম হেপি সাবস্ক্রাইব করবি আর ভিডিওতে চাই দিবি সবে লাইক করবি কমেন্ট করবি বাই বাই।